পরীক্ষার আগে আমি যাইব ভালো করে পড়ে নি, সামনে তো পরীক্ষা। আর পরীক্ষার পরে মামা কি হয়েছে? মা তোর পরীক্ষা শেষ, যাই না? কি পরীক্ষা শেষ? पहला निशान पहला कुमार, नया प्यारी है नया इंतजार, कर लो हमें बेकरार, ऐ दिले बेकरार, हम हैं तो ये बेकरार, तू ही बता पहला निशान पहला कुमार, नया प्यारी है नया इंतजार, कर लो हमें बेकरार। কি ভেবেছিস তোকে আমি আদর করি? এখন এখন স্যানিটাইজার দিয়ে ভালো করে হাতটা ধুতে লাগবে। টাটা গাইস।